އެމީހުންގެ މެނިފެސްޓޯ މި ބަޖެޓުގަ ނެތިގެން ކަންތައް ބޮޑުވެގެން. ކާކުތޯ އުޅެނީ އެމީހުންގެ މެނިފެސްޓޯ މި ބަޖެޓަށް ލާގެން ތަންފީޒު ކުރަން؟ އެމްޑީޕީގެ ސަރުކާރެއް ނޫނޭ މިއަދު މިއޮތީކީ. މޮޔަވެގެން ތެ އުޅެނީ. އެމްޑީޕީގެ ސަރުކާރެއް ނޫން މިއަދު މިއޮތީކީ އެމްޑީޕީގެ ކަންކަން މެނިފެސްޓޯއަށް ލާގެން ތަންފީޒު ކުރާކަށް. އެމްޑީޕީން ބޭނުންވަނީ ޖީއެމްއާރަށް އަނެއްކާވެސް އެއާޕޯޓް ދޭން. އެއީ އަދިވެސް އުއްމީދަކީ. އެކަމާ އެދި ބޭރުގެ އެކި ފަރާތްތަކާ އެކި ކަރަކަރަޔާ ދިވެހިރާއްޖެ ޖެއްސުމުގެ މަސައްކަތް މި ކުރަނީ. އިއްޒަތްތެރި ރައީސް. ނާފަހެ، ސަލާމަތް ބުއްދި ހުރި ބަޔަކު ކުރާނެ ވަރު ކަމެއް ނޫނެއްނޫންތޯ މިހާރުވެސް އެ ކުރަނީ އިއްޒަތްތެރި ރައީސް. މި ބަޖެޓަށް ބަލާލީމަވެސް އެބަ އިނގޭ ބޮޑެތި ބިޔަ މަޝްރޫއުތަކެއް ދިވެހިރާއްޖެއަށް އަމާޒު ހިފާފަ އެބަ ހުރިކަން. ބޮޑުތިލަދުންމައްޗަށް ހއ. ހދ. ށ. ހިމެނޭ ގޮތަށް އެ އޮންނަ އިހަވަންދިއްޕޮޅުގެ މަޝްރޫއު މި ބަޖެޓުގެ ތެރެއިން ދައްކާލީމަ ކަންތައް ބޮޑުވެގެން އެ ތަރައްގީއަށް ހުރަސްއެޅުމަށްޓަކާ އެމްޑީޕީ މީހުން އެ އުޅެނީ. އުތުރުގެ މީހުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މީ.